歇後語，我考下你廣東歇後語。冇問題，即管放馬過嚟啦。肥佬着粒衫，幾大就幾大，風吹雞蛋殼，財散人安樂。海底石斑，好魚，航空母艦，食水深，跪地餵豬乸，睇錢份上，和尚擔遮，無法無天，黑白天鵝，日餓夜餓，黃皮雪了角，唔熟唔食，黃鱔上沙灘，唔死一身殘，火燒豬頭，熟口熟面，苦瓜炒鴨，苦過弟弟，老公荷包，膚淺，老公潑線，凄涼，老婆擔遮，陰公，老鼠尾生瘡，大極都有限，落雨擔遮，死黨，南無佬跌落屎坑，冇晒符，非洲和尚，黑人憎，飛機打交，高鬥，斷餅鋤頭，冇揸拿，單眼仔睇老婆，一眼睇晒，豉油撈飯，整色整水，豉油辣椒醬，你想點就點，陳年中草藥，發爛渣，半夜食黃瓜，唔知頭唔知尾，阿茂整餅。冇嗰樣整嗰樣。下一集我再考下你廣東歇後語，譬如話年晚煎堆，人有我有，出爐鐵，傾打，財到光棍手，一去冇回頭，神台貓屎，神憎鬼厭，隔夜油炸鬼，冇晒火氣，阿鬼食豆腐，搵鬼信，風吹芫茜，衰到貼地，床底破柴，撞晒大板，床下底踢毽，大家咁高，皇帝女，唔休假，冷巷擔竹竿，直出直入，盲公食湯圓，心中有數，買豬頭搭豬骨，大件夾抵食，賣布唔帶車，全心不良，賣魚佬，有聲氣，賣魚佬沖涼，冇晒聲氣，潮州佬拉二胡，自己顧自己，茅根竹，借水，橋上倒涼茶，何苦，壽星公吊頸，嫌命長，神仙放屁，不同凡響，童子軍跳彈床，時鳩蛋蛋，鐵木真打仔，大汗揼細汗，問和尚隻梳，多餘，食豬紅屙黑屎，當場見效，棺材佬笠褲，失禮死人，水瓜打狗，唔見一截， 10月芥菜，顯晒心，死人燈籠，報大數，阿崩叫狗，越叫越走。快手，擁抱每一種生活。